హలో వ్యూయర్స్, వెల్కమ్ బ్యాక్ టు ది ఛానల్. ఇవాల్టి వీడియోలో మనం డ్యూరింగ్ ప్రెగ్నెన్సీలో బ్రీతింగ్ డిఫికల్టీ వచ్చినప్పుడు ఎలాంటి జాగ్రత్తలు తీసుకోవాలి, అసలు బ్రీతింగ్ డిఫికల్టీ ఎందుకు వస్తుంది, ఎలాంటి సమయంలో డాక్టర్ని సంప్రదించాలి అనే అంశాలన్నీ కూడా ఈ వీడియోలో మనం కంప్లీట్గా తెలుసుకుందాం. మరి వీడియోలోకి వెళ్ళే ముందు ఎవరైతే మన ఛానల్ని ఫస్ట్ టైం చూస్తున్నారో సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కనే ఉండే బెల్ ఐకాన్ని యాక్టివేట్ చేసుకున్నట్లయితే నేను చేసే ప్రతి ఒక్క యూస్ఫుల్ వీడియో మీకు నోటిఫికేషన్ రావడం జరుగుతుంది. ఎక్కడ కూడా మీరు మిస్ కాకుండా చూసుకోవచ్చు. మరి డ్యూరింగ్ ప్రెగ్నెన్సీలో ఏదో ఒక హార్మోనల్స్ చేంజెస్ జరగటం అందరికీ తెలిసిన విషయమే. డ్యూరింగ్ హార్మోనల్ చేంజెస్ వల్ల ఏదర్ బేబీలో కావచ్చు, తల్లిలో కావచ్చు, కొన్ని లక్షణాలు కలగటం గమనిస్తున్నాం. కానీ వాటిల్లో ది మోస్ట్ ఇంపార్టెంట్ థింగ్ వచ్చేసి, కామన్గా అందరూ అడిగే క్వశ్చన్ వచ్చేసి, ఆయాసంగా ఉంది అంటే తిన్న వెంటనే ఆయాసంగా ఉంది, బ్రీతింగ్ డిఫికల్టీగా ఉంది, రోజు రోజుకి కొంచెం హెవీగా ఉంది, అంటే ఏ చిన్న పని చేసినా కూడా కొంచెం ఆయాసంగా ఉంటుంది అని చెప్పి చాలా కామన్ క్వశ్చన్స్ అడగటం జరుగుతుంది. సో వాళ్ళందరి కోసం కూడా ఈ వీడియో. మరి బ్రీతింగ్ డిఫికల్టీస్ ఎందుకు వస్తుందంటే, ఎస్పెషల్లీ ప్రొజెస్ట్రాన్ హార్మోన్ రిలీజ్ అవ్వటం వలన ఆ ఎఫెక్ట్ లంగ్స్ మీద ఓవర్లోడ్ అవుతుంది. అంతేకాకుండా బేబీ యొక్క బ్లడ్ డిమాండ్ని ఇంక్రీజ్ చేసే అవకాశాలు ఉన్నాయి. కాబట్టి ఈ ప్రొజెస్ట్రాన్ హార్మోన్ వల్ల ఆక్సిజన్ డిమాండ్ ఎప్పుడైతే పెరుగుతుందో ఆటోమేటిక్గా మదర్కి బ్రీతింగ్ డిఫికల్టీ అంటే చాలదనమాట. ఆక్సిజన్ SpO2 సాచురేషన్స్ అనేవి లెవెల్స్ పడిపోవటం గమనిస్తూ ఉంటాము. ఆక్సిజన్ డిమాండ్ ఎప్పుడైతే ఉంటుందో ఆటోమేటిక్గా SpO2 లెవెల్స్ అనేవి అంటే సాచురేషన్స్ అంటే ఆక్సిజన్ డిమాండ్ అనేది తగ్గిపోతుంది అనమాట. తగ్గినప్పుడు ఆటోమేటిక్గా ఆయాసం రావటం, అంటే చిన్న పని చేసినా కూడా ఎక్కువగా ఒత్తిడిగా ఫీల్ అవ్వటం, ఎక్కువగా టయర్డ్గా ఫీల్ అవ్వటం, నీరసంగా ఫీల్ అవ్వటం, అంటే ఎక్కువగా ఎలా అంటే చాలా డిస్టర్బెన్స్గా ఫీల్ అవుతూ ఉంటారనమాట. సో ఇది బికాస్ ఆఫ్ హార్మోనల్ చేంజెస్ వల్ల జరిగేది. అట్ ద సేమ్ టైం ఈ ప్రొజెస్ట్రాన్ హార్మోన్ ఎక్కువగా లంగ్స్ మీద ఎక్స్పాండ్కి దోహదపడుతుంది. కాబట్టి ఆ యొక్క లంగ్స్ కూడా వ్యాకోచించి ఎక్కువగా ఆక్సిజన్ డిమాండ్ని ఎక్స్పెక్ట్ చేస్తుంది అనమాట డ్యూరింగ్ ప్రెగ్నెన్సీలో. సో ఆ సమయంలో కూడా మదర్కి ఎక్కువగా అంటే బ్రీతింగ్ డిఫికల్టీస్ రావటం గమనించవచ్చు. సో ఎప్పుడైతే ఈ విధంగా ఉంటుందో ఆక్సిజన్ డిమాండ్ అనేది తల్లికి కావాల్సి వస్తుంది అనమాట. ఆ సమయంలో బేబీకి కూడా ఆక్సిజన్ సప్లై కావాలి. కాబట్టి మదర్ గెట్స్ ఎక్కువగా ఆయాసపడటం అలా జరుగుతుంది. సో ఇలాంటి సమయంలో మీరు కాస్త సెమీ పౌలస్ పొజిషన్ అంటే లైక్ బెడ్ మీద పడుకొని 4-5 పిల్లోస్ బ్యాక్ సపోర్ట్ ఇలా కూర్చొని చెప్పేసి ఎక్కువగా ఆక్సిజన్ అంటే ఇన్స్పిరేషన్ తీసుకుంటూ ఎక్స్పెల్ చేస్తూ అంటే గాలి డీప్గా పీల్చుకొని అలా స్లోగా వదలటం, ఇలా కొంచెం డీప్ బ్రీతింగ్ ఎక్సర్సైజ్ని ట్రై చేసినట్లయితే ఆ ఆక్సిజన్ డిమాండ్ అనేది లంగ్స్కి సప్లై అయిపోయి కాస్త ఈ డిస్నిక్ ప్రాబ్లమ్స్ అనేవి తగ్గే అవకాశాలు అనేవి ఉన్నాయన్నమాట. నెక్స్ట్ చూసినట్లయితే బేబీ డే బై డే గ్రోత్ అవుతూ ఉంటుందన్నమాట. ఈ గ్రోత్ అయినప్పుడు అంటే ఇట్ స్టార్ట్స్ ఫ్రమ్ 4th month నుంచి బేబీ ఫాస్టర్గా డెవలప్మెంట్ జరుగుతూ ఉంటుంది. సో ఈ డెవలప్మెంట్ జరిగినప్పుడు ఏమవుతుందంటే ఈ యొక్క గర్భాశయం కూడా వ్యాకోచించి సరౌండింగ్లో ఉండే ఆర్గాన్స్ మీద ఒత్తిడి అనేది కలుగుతుంది. లైక్ లంగ్స్ కావచ్చు, పక్కనుండే బ్లాడర్ కావచ్చు, ఈ యొక్క సరౌండింగ్లో ఉండే ఆర్గాన్స్ అన్నీ కొంచెం ప్రెషర్ అయిపోయి ఆక్సిజన్ డిమాండ్ అంటే దే ఆర్ ఎక్స్పెక్టింగ్ మోర్ ఆక్సిజన్ సప్లై. సో ఆ సమయంలో కూడా మదర్కి బ్రీతింగ్ డిఫికల్టీస్ రావటం, ఎక్కువగా డిస్నిక్గా ఫీల్ అవటం, సాచురేషన్స్ అంటే SpO2 లెవెల్స్ ఫాల్ అవ్వటం ఇలా వస్తూ ఉంటుందన్నమాట. సో ఇవన్నీ రీజన్స్. లైక్ ఈ ప్రొజెస్ట్రాన్ హార్మోన్స్ అంటే డ్యూరింగ్ ప్రెగ్నెన్సీ స్టార్టింగ్ నుంచి ఎండ్ ఆఫ్ డెలివరీ వరకు కూడా ఈ హార్మోనల్ చేంజెస్ అనేవి బాడీలో జరుగుతూ ఉంటాయి. కాబట్టి ఎటువంటి వరీస్ అవసరం లేదు. ఆల్ దీస్ సిమ్టమ్స్ హ్యాస్ కామన్. కాబట్టి ఏదైనా కూడా కాస్త సివియర్గా అనిపించినట్లయితే అంటే ఎక్కువగా బ్రీతింగ్ డిఫికల్టీ రావటం, చెప్పిన టిప్స్ని అంటే పౌలస్ పొజిషన్స్లో మెయింటైన్ చేయటం, డీప్ బ్రీతింగ్ ఎక్సర్సైజ్ చేయటం ఇలా చేసినప్పటికీ మీకు ఆ యొక్క ఆక్సిజన్ డిమాండ్ అంటే డిస్నిక్ ఫీలింగ్ తగ్గలేదు అనిపిస్తే, ఆయాసం తగ్గలేదు అనిపిస్తే ఇమీడియట్గా కన్సర్న్ డాక్టర్ దగ్గరికి కన్సల్ట్ చేసి తగిన జాగ్రత్తలు తీసుకొని ఐదర్ ఆక్సిజన్ సప్లై కావాలంటే O2 త్రూ మాస్క్ ద్వారా ఆక్సిజన్ అందిస్తారు. సో ఎలాంటి వరీస్ అయితే అవసరం లేదు. అయ్యో డిస్నిక్ ఉంది, నాకు బేబీకి ఏమన్నా ప్రాబ్లం అవుతుందేమో అని చెప్పేసి స్ట్రెస్ అయిపోయి ఎక్కువగా ఒత్తిడికి అయితే లోనవ్వాల్సిన అవసరం అయితే లేదు.
సో కూల్గా ఉండండి. ఏ చిన్న ప్రాబ్లం వచ్చినా కూడా కన్సల్ట్ ద డాక్టర్ అండ్ టేక్ దెన్ అండ్ దేర్ ఒపీనియన్. సో ఎలాంటి ఇబ్బంది లేదు, ఎలాంటి వర్రీస్ అయితే లేదు. ఇవ్వండి డ్యూరింగ్ ప్రెగ్నెన్సీలో ఎందుకు బ్రీతింగ్ డిఫికల్టీస్ వస్తాయి అనే విషయం చూశారు కదా. మరి ఈ టాపిక్ మీద మీకు లైక్ అనిపిస్తే ఖచ్చితంగా ఛానల్ని ఫాలో చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే ఈ టాపిక్ మీద ఏదైనా క్వరీస్, డౌట్స్ ఉన్నా కూడా కామెంట్ సెక్షన్లో తెలియచేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో.